বেটায় তার বউরে তিনো তালাক দিলাইছে, ইগু ঘুরাই আনার ব্যবস্থা আছে না নাই? আছে না নাই? বুলে, "তে কিতা? বউতে দিয়া হারছে, কই বার চালায়।" আও ব্যবস্থা আছে না নাই? বেটায় কইছে, "যদি বাপর বাড়ি যাস, তে আনা তালাকে তালাক।" মানে ইগু ছুটাইতে গেলে ব্যবস্থা আছে নি? আছে। এমন কোনো সমস্যা নাই যে সমস্যার সমাধান ইসলামো নাই, ইলা নাই, হকলতার সমাধান আছে। যে বেটায় তার বউরে তালাক দিলাইছে, তিনো তালাক, তিনো তালাকর বাদে আর কুন্তা থাকে নি? তে এখন যাইবা রেঙ্গাত, গেলে তারা কইয়া দিবা, মাঝখানো বিয়া এখান লাগবো, নেন, বিয়া লাগবো। বিয়া কিগিয়ে করতো? বেটায় এগু ধরিয়া নি বিয়া দিলিতে নি, আমরা ধরিয়া নি বিয়া দিলে। "ও বা চাচা, হুনি যাও রে বা, এখান বিয়া করবায় নি রাইত?" বুলে, "অয় করমু।" বুলে, "মোর আর কুন্তা দেওয়া লাগতো না, খালি বিয়াখান করতায়।" হিগিয়ে কইলো, "বাদা কিতা খাইমু এক অক্ত, যাইতে হাদিয়াও একটা পাইমু, মোর তো কুন্তা দেওয়াও লাগে না, তে আর বিয়া করিলে।" বিয়া করলো রাইত, আর বাদর দিন বিয়ানিবেলা দরজাত উবা, "তালাক দে, না অইলে মারি দিতাম।" ও হেও তার কিতা করলো, তালাক দিয়া গেল গিয়া। ও কইলে মাঝখানোর বিয়া অইগেছে। ইতা করইন নি আপনারা? আম্মা, ও ভাই, ইলা করতায় না, করতায় কিলা? ইলা যদি কোনো মানুষে তিন তালাক দিলায়, আমি মসলা কইয়ার, তে সমাধান আছে। একজন মানুষ এলাকার হে দরদি বনতো, বনিয়া, দরদি বনিয়া ই বেটিগু বিয়া করতো, ইদ্দত পালন করার বাদে, এর বাদে হে স্বেচ্ছায় বেটিগু তালাক দিবো, কেউ কইতো না তারে তালাক দেওয়ার কথা। এর বাদে আবার ইদ্দত পালন করবো, মোহরও দিতো, আবার ইদ্দত পালন করবো, এর বাদে তুমি বিয়া করবায়। স্বেচ্ছায় হকলতা অইতে অইবো, জুরে ধরি বিয়া দিলে অইতো নায়। তে সমাধান আছে তো? বেটায় কইলো বউরে, "যদি বাপর বাড়ি যাস," ইতা কইন না নি মাঝে মাঝে, গুসার মুখো কইন না, "যদি ঘর তনে বারইবে আনা তালাকে তালাক।" এখন ক তালাক পড়বো? কইতে পারছে না, ইতা আলিম উলামা রাখা। কিন্তু আমার দেখানি উদ্দেশ্য, হকল সমস্যার সমাধান আছে না নাই? তাইলে দুনিয়াত শান্তি হকলে পাইতে চাই না, চাই না? তে শান্তির পথ দুনিয়াত আছে না নাই? আছে। কিতা কইতেন? 12,000 টেকা দিছইন ফঙ্কি মিয়ার ফ্যামিলি থাকি। আলহামদুলিল্লাহ, জনাব ফঙ্কি মিয়ার ফ্যামিলির থাকি 12,000 টেকা আইছে, আলহামদুলিল্লাহ। ও বাহরাইন থাকি দিছইন 12,000 টেকা। নারায়ে তকবীর, দ্বীনে ইসলাম। আলহামদুলিল্লাহ, ইতা ফাজিল শাহ, সুবহানাল্লাহ। এমনেও জলমল জলমল ডাকের হকলতায়। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ আমার ভাইদের নেক হাজত পুরা ফরমাও, জমিয়ে মুর্দেগানদেরকে মাফ ফরমাও। আমিন ইয়া রাব্বাল আলামিন। শান্তি চাইন নি হকলে? শান্তি কুনানো পাওয়া যায়? শান্তি কিনতে পাওয়া যায় নি? যদি শান্তি কিনতে পাওয়া যাইতে, ধনী অকলে হকল শান্তি কিনিয়া ঘরো থই দিলা অনে, গরিব অকলে খালি রাস্তাত আটিলা অনে, শান্তি নাই। আইজ দেখা যায় গরিব অকল শান্তি, ধনী অকল এর আগে অশান্তি। মা, শান্তি বাজারে কিনতে পাওয়া যায় না। হ্যাঁ, শান্তির আসবাব বাজারো কিনতে পাওয়া যায়। গরম লাগের, এসি যদি ফিটিং অয়, তে আরাম অইবো। অউ তগু আনবা। কত এসির ভিতরে হুতনেওয়ালা ঘুমেও ধরে না, ট্যাবলেট খাইয়াও ঘুমে ধরে না। ও মা, তে বুঝা গেল শান্তি ইতা কুনুখানো না, শান্তি কুনানো? ألا بذكر الله تطمئن القلوب। হে দুনিয়ার মানুষ, দিলের কান দিয়া হুনো, দুনিয়ার কুনু জিনিসে শান্তি নাই, একমাত্র আমি আল্লাহর বিধান মানার মধ্যে শান্তি। ও ভাই, আল্লাহর বিধান মানাত শান্তি। আইজ শান্তি তুকাই লন্ডন যাইয়ার, আমেরিকাত যাইয়ার, শান্তি তুকাইয়ার, অস্ট্রেলিয়া যাইয়ার, কিন্তু কেউ শান্তি নাই। কিন্তু এক গ্রুপ মানুষ শান্তিত আছইন না নাই? আছইন। কে? ألا بذكر الله تطمئن القلوب। যে সমস্ত মানুষে আল্লাহর বিধান যত বেশি মানবায়, অত বেশ শান্তি, যত কম মানবায়, অত কম শান্তি। সুবহানাল্লাহ। তাইলে কউক্কা চাই, আল্লাহর বিধান মানতে গেলে ইখান জানা লাগবো না নি? জানা লাগবো। জানার জাগা কুনখান? স্কুল না মাদ্রাসা? মা। আইজ যে উলামায়ে কেরাম অকল একের পর এক আইরা আর বয়ান রে আপনারা দিলর কান দি হুনরা, ইতায় কুনানো ইতা শিখছইন, মাদ্রাসাত না স্কুলো? মাদ্রাসাত। হ্যাঁ, আপনারার মাদ্রাসা হয়তো ছোট্ট, এরপরে বড় মাদ্রাসাত যাইবো গিয়া আলিম বনবো, আর দিনি মাত মাতিবো, কোরআন হাদিসের আলোচনা করবো, তাইলে আস্তে আস্তে বড় অইবো, পরে গিয়া ওয়াজ করবো। তাইলে এই মাদ্রাসায় বাইচ্চাইন বানাইয়া দের না, দের না? আইজ হাফিজ সাব অকলর অভাব নাই, আলিমদের অভাব নাই। কেন? আপনারা বানাইছইন, আপনারা বানাইছইন, এর লাগি অভাব নাই। জনাব হীরা মিয়া সাহেব, আপনার কুন গাঁও? আলীগাঁও, 1000 টেকা নগদ। আর মৌলানা ইসলাম উদ্দিন সাহেব 2000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ দুনু জনর নেক হাজাত পুরা ফরমাও। জমি মুর্দেগানদেরকে মাফ ফরমাও। আল্লাহ আসমানি জমিনি মুসিবত থাকি আল্লাহ দুইজনরে হেফাজত ফরমাও। লগে বগে আল্লাহ আমরা যত জনে মাহফিল, আমরা সবাইরে মাফ ফরমাও। আমিন ইয়া রাব্বাল আলামিন। আলহামদুলিল্লাহ। তাইলে উদ্দিন মিয়া 5000 টাকা। জনাব ভাই জৈনুদ্দিন মিয়া সাহেব 5000 টেকা নগদ। মহিদপুর। মহিদপুর মঈনুদ্দিন মিয়া সাহেব 5000 টেকা নগদ। নারায়ে তকবীর। আল্লাহু আকবার কইলে এক লাভ অইলো, শয়তানগু দূর অই যায় হরে। আর হে তো আমরার কান্দাত বনো। আপনে দেখতা নায় তারে, দেখছইন নি কুনুদিন? আমি তো কুনুদিন দেখছি না, এই শুয়ররে দেখছি না কুনুদিন। আপনারা দেখছইন নি? নবীজিয়ে ফরমাইন, যদি তুমরা তারে আসলি সুরতে দেখিলাইতায়, তে হার্ট ফেল করি তুমরা মরি গেলায় অনে। তে তো না দেখা বালা, না দেখা বালা নায় নি? না দেখা বালা। ও ভাই, আল্লায় যে জিনিস দেখাইছইন না, ইটা না দেখাখান বালা। তাইলে এই শয়তান আমরার কান্দাত আছে না নাই? ওয়াজ হেও হুনে, কিন্তু যেমনে একটা শব্দ কইবা, আল্লাহু আকবার শব্দ কইবা, তখন কিন্তু বাতাস ছাড়িয়া খালি দুমসে দৌড়ায়। নারায়ে তকবীর। অউ যদি চউখ থাকতো তে দেখলায় নি, ইটা দেখতা নায়, চউখে পাওয়ারে ধরের না। রিয়াজউদ্দিন 5000। রিয়াজউদ্দিন ভাই 5000 টেকা, বিদেশ প্রবাসী, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। রিয়াজউদ্দিন ভাইয়ের নেক হাজাত পুরা ফরমাও, জমিয়ে মুর্দেগানদেরকে মাফ ফরমাও। আমিন ইয়া রাব্বাল আলামিন। তাইলে ওকে, কিতা কইলেন? আচ্ছা, আলহামদুলিল্লাহ। তাইলে আইজ এই মাদ্রাসার খেদমত আপনারা করতা, আলহামদুলিল্লাহ। আমরা, আইজ জনাব হাজী মুস্তফা মিয়া সাব নাই, তান রুহানিয়ে সব দেখের। এর লাগি ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, ই পরিবারর মানষে যখন নাকি মাদ্রাসারে তুলিয়া ধরছইন, আমরার উচিত নায় তারার লগে সহযোগিতা করতাম? আমরার উচিত। আর ইসলাম ইটা খালি তান তানর না, আমরার হকলর, কোরআন হকলর, ইসলাম সবার। এর লাগি ইসলামের সহযোগিতা আমরা করতাম। নবীজিয়ে ফরমাইন, "কুন আলিমান আও মুতাআল্লিমান আও মুঈনান আও মুহিব্বা।" ও আমার উম্মত, হয়তো তুমি আলিম বনো, পয়লা। 2 নম্বর, আলিম যদি বুলে বনতায় কিলা, বউত অইছো না, বা অইতায় পারতায় না, তে তুমি মাদ্রাসাত পড়নেওয়ালা বনো।